초풍에 묻히는 노래 노천명 가을 바람이 오수수 불어옵니다 신이 몰아오는 빛마차 소리가 들립니다 웬일입니까? 내 가슴이 썬얼하게 샅샅이 얼어듭니다 인생은 짧다고 실없이 옮겨본 노릇이 오늘 아침 이 마른 내 가슴에다 화살처럼 하서 바뀌었습니다 나는 아파서 몸을 추설 수가 없습니다 광원이 시시각각으로 다가섭니다 하루하루가 금사라기 같은 날들입니다 어쩌면 청춘은 그렇게 아름다운 것이었습니까 연인들이여 인색할 필요가 없습니다 저금듯이 지나버리는 생의 언덕에서 아름다운 꽃밭을 그대 만나거든 마음대로 앉아 논이 나가세요 남이야 뭐라든 상관할 것이 아닙니다 하고 싶은 일이 있거든 밤을 도와하게 하시오 종기는 늘 지니어지는 것이 아닙니다 나의 금사라기 같은 날들이 하루는 하루 없어집니다 이것은 잠가들 상하 객짝도 아무것도 내가 알지 못합니다 낙엽이 내 창을 두드립니다 잘 시간을 놓친 손님 모양 당황합니다 어쩌자고 쉬는 오늘이사 내게 청춘을 이뤄듯 찬란하게 펴 보이십니까